2025 ވަނަ އަހަރަށް ހުށަހަޅާ ދައުލަތުގެ ބަޖެޓުގެ ޖުމްލައަކީ 56 ބިލިއަން 647 މިލިއަން 6 ލައްކަ 859 ރުފިޔާ. 2025 ވަނަ އަހަރު ބަޖެޓު އެކުލަވާލުމުގައި އެންމެ ބޮޑު އިސްކަމެއް ދީފައިވާނީ ރައީސުލްޖުމްހޫރިއްޔާގެ މި ތަޞައްވަރާ އެއްގޮތަށް ދިވެހި ރައްޔިތުންނަކީ ގެދޮރުވެރި ބަޔަކަށް ހެދުމަށް. ކުރިއަށް އޮތް 2025 ވަނަ އަހަރުގެ ބަޖެޓަކީ ބޯހިޔާވަހިކަމަށް ޚާއްޞަ ބަޖެޓެއް ކަމަށް ބުނެ، ސަރުކާރުން އެ ބަޖެޓް ރައްޔިތުންގެ މަޖިލީހަށް ހުށަހަޅުއްވާފައިވާއިރު، މި ބަޖެޓާމެދު އިދިކޮޅު އެންމެ ބޮޑު ޕާޓީ އެމްޑީޕީން ބުނަނީ، ވަރަށް ބޮޑަށް ސަރުކާރުން މި ގެދޮރުވެރިކަމުގެ ބަޖެޓެކޭ ބުނާއިރު، ބަޖެޓް ތާވަލްގެ 4.2، އެއީ އެކިއެކި ބައިބަޔަށް ހަރަދުކުރާ ގޮތުގެ ޖުމްލަ ހިސާބު އަޅުގަނޑުމެން ބަލާލާއިރު، މި ފެންނަނީ ގެދޮރުވެރިކަމާ ބޯހިޔާވަހިކަމަށް ބަޖެޓުގެ ޚަރަދުގެ މުޅި ޖުމްލަ ކަނޑައަޅާފަވަނީ 2.7 ބިލިއަން ރުފިޔާ. މީ ވޭތުދިޔަ ތިން އަހަރަށްވުރެވެސް ކުޑަ އަދަދެއް ކަމަށް އަޅުގަނޑު ފާހަގަކޮށްލަން. އަޅުގަނޑުމެން މިދިޔަ މިސާލަކަށް 26، 23، 22އަށް ބަލާލި ކަމުގަ ވިޔަސް އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ގެދޮރުވެރިކަމަށް އެ އަހަރުތަކުގަ މާ ބޮޑަށް ޚަރަދުކޮށްފަވާތަން. އެހެންވީމަ އެވެސް ވަރަށް ބޮޑު އޮޅުވާލުމެއް ގޮތުގަ އަޅުގަނޑު ފާހަގަކޮށްލާނަން. އެންމެ އިސްކަމެއް ދެނީ ގެދޮރުވެރިކަމުގެ މަޝްރޫޢުތައް ހިންގަން. ޕީއެސްއައިޕީ މަޝްރޫޢުތަކުގެ ތެރޭގަ އޭގެ ދެބައިކުޅައެއްބައި މަދުވެގެން 50% ކޮންމެ އަހަރަކު ކަނޑައަޅާނީ ގެދޮރު ބިނާކުރުމަށް. ކޮންމެ އަހަރަކު ކަނޑައަޅާނީ ގެދޮރު ބިނާކުރުމަށް. މީ ދުވަހަކުވެސް ރާއްޖޭގަ ކުރި ކަމެއް ނޫން. ދުވަހަކުވެސް ކުރި ކަމެއް ނޫން. ދުވަހަކުވެސް ކުރި ކަމެއް ނޫން. އެންމެ ގަނޑެއް ޕީއެސް. ރަށްރަށަކަށް އޮތީ ކޯއްޗެއް ކަމެއް އެޔަކުން ނޭނގެ. އަޅުގަނޑަށްވެސް މި ބަޖެޓުގެ ތަފާތަކީ މީގަ އޮތީ ކޯއްޗެއް ކަމެއް ނެތީ ކޯއްޗެއް ކަމެއް އަޅުގަނޑަކަށްވެސް އެބޭފުޅުންނަކަށް ވެސް ނޭނގެ. ގާތްގަނޑަކަށް 12 ލައްކަ މުވައްޒަފުންގެ މުސާރަޔަށް 14 ބިލިއަން ރުފިޔާ 2025 ވަނަ އަހަރުގެ ބަޖެޓުގަ ހިމަނާފަވޭ. މުވައްޒަފުންގެ ޚަރަދު 2023 ވަނަ އަހަރާ އަޅާ ބަލާއިރު، 37% އިތުރުވެފަ އެބަވޭ. ދެން 2026 ވަނަ އަހަރާ އަޅާ ބަލާއިރު 20% އިތުރުވެގެން އެބަދޭ. ރައީސް އިބްރާހިމް ސޯލިހުގެ އެންމެ ފަހު އަހަރުގަ އަޅުގަނޑުމެން ސަރުކާރު ނިމިގެން ދިޔައިރު، 2023 ވަނަ އަހަރުގެ ބަޖެޓްގަ ހިމަނާފަވަނީ 42,823 މުވައްޒަފުން. 2025ގަ، 2025 ވަނަ އަހަރަށް ހުށަހަޅާފައި ބަޖެޓުގަ އެބަ ހިމަނާފަވޭ 51,605 މުވައްޒަފުންނަށް މުސާރަ ދޭނެ ކަމަށް ބަޖެޓުގަ ހިމަނާފަ އެބަވޭ. އެހެންމަ ގާތްގަނޑަކަށް 8,782 މަގާމު އެބަ އިތުރުވޭ.